హాయ్ ఎవ్రీవన్. అందరికీ నమస్కారం అండి. ఈరోజు మా మావయ్య గారి చనిపోయిన రోజు. దిస్ ఇస్ సెకండ్ మెమోరియల్ డే అనమాట. సెకండ్ మెమోరియల్ డే. సో, మా మావయ్య గారంటే నాకు చాలా ఇష్టమండి. సో, ఆయన మాకెంతో ప్రేమను పంచి, మమ్మల్ని చాలా ప్రేమగా చూసుకున్న వ్యక్తి ఆయన. ఎప్పుడు మాకు ఆహ్, ఎప్పుడు మాకు ఆ ప్రేమ గురించే చెప్పేవాడనమాట. అసలు ఆయన మాటల్లో ఆ ప్రేమ అనేది ఉంటుంది. ఆయన ఏం మాట్లాడినా, ఏదైనా చెప్పినా కూడా అందులో ప్రేమ అనేది ఉంటది. ఆయన సర్వ్ చేసినా అంటే సహాయం చేసినా ఎవరికైనా అది ఆయన ప్రేమతోనే చేస్తాడనమాట. సో, అలాంటి వ్యక్తి ఆయన. ఎంతోమందికి సహాయం చేశారు. చాలామంది ఇప్పుడు కూడా ఆయన్ని తలుచుకుంటూ ఉంటారు. ఆహ్, ఎవరెవరికైతే ఆయన సహాయం చేశారో వాళ్ళందరూ ఇప్పుడు కూడా ఆయన్ని తలుచుకుంటూ ఉంటారు. అప్పుడప్పుడు ఇంటికొచ్చి వాళ్ళు విజిట్ కూడా చేస్తూ ఉంటారనమాట. సో, ఈరోజు మా ఫాదర్ ఇన్ లా కోసం మా మావయ్య గారు నేను మా నాన్నగారి తర్వాత మా అమ్మ, మా నాన్న వాళ్ళ తర్వాత నన్ను ఎక్కువగా ప్రేమించిందొచ్చి మా మావయ్య గారిని. మా మావయ్య గారు నన్ను బాగా చూసుకునేవాళ్ళు. ఆయన ఉన్నంత వరకు నేనసలు చాలా హ్యాపీగా ఉండేదాన్ని. ఎప్పుడు ఆయన నాతో మాట్లాడుతూనే ఉంటాడనమాట. నాకంటూ ఒక షేరింగ్ పర్సన్ ఉన్నారు అన్న ఫీలింగ్ నాకెప్పుడూ కలిగేదనమాట. ఒక మంచి ఫ్రెండ్, ఒక మంచి ఫాదర్ లాగా ఆయనెప్పుడు నాతో ఉండేవారనమాట. సో, ఆయన కోసం నేను ఈ పాటను డెడికేట్ చేస్తున్నాను. ఆయన ఆత్మ శాంతించాలని దేవుడిని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆహ్, సో, ఆహ్, హ్మ్. మావయ్య గారు, ఇది మీకోసం, ఈ పాట మీకోసం. సో, హోప్ మీరు వింటున్నారని నేను నమ్ముతున్నాను. ఆహ్, సో, ఈ పాటొచ్చేసి 'డీజీఎస్ దినకరన్' వాళ్ళ కూతురు కోసం రాసిన సాంగ్. సో, ఈ సాంగ్‌ని నేను కొంచెం మా మామయ్యకి అంటే సేమ్ లిరిక్సే ఉంటుంది. వాళ్ళక్కడొచ్చి ఇప్పుడు సపోజ్ ఇదొక తమిళ్ పాటనమాట. ఇంకా తెలుగులో రాలే. నేను తెలుగులో రాయాలని అనుకుంటున్నాను. సో, కాపీరైట్ చేయాలా, చేయకూడదా అని నాకు తెలీదు గానీ, బట్ రాయాలనే ఉద్దేశం ఉంది. సో, ఐ హావ్ నాట్ డిసైడెడ్ ఇట్. సో, ఇప్పుడు ఈ సాంగ్ పాడబోతున్నాను. ఈ సాంగ్ మొత్తం ప్రేమ గురించే అనమాట. సో, ఈ సాంగ్ ఏ విధంగా అయితే ఈ లిరిక్స్ రాసిన వాళ్ళెవరో గానీ చాలా మంచి లిరిక్స్ ఇది తమిళ్‌లో. ఈ సాంగ్ లిరిక్స్ వచ్చేసి అసలు మా మామయ్య జీవన శైలి ఎలాంటిదో అది ఈ సాంగ్‌లో లిరిక్స్‌లో అట్లే ఉట్టి పడుతుందనమాట. సో, ఆయన జీవితం ఇందులో రాసినట్టు అనిపిస్తుంది. సో, అలాంటి ఒక సాంగ్ ఇది. సో, I dedicate this song to my father-in-law. So, thank you, uncle. You have been so grateful and moral support to me. I am missing you a lot. அன்பை சொல்லி வாழ்ந்த பூவே, அன்பை பாடி பறந்தாய் நீயே. அன்பை சொல்லி வாழ்ந்த பூவே, அன்பை பாடி பறந்தாய் நீயே. இயேசு ராஜா செல்ல மகனாய் அப்பாவோடு மோட்சம் கலந்தாய். இயேசு ராஜா செல்ல மகனாய் அப்பாவோடு மோட்சம் கலந்தாய். அன்பை சொல்லி வாழ்ந்த பூவே, அன்பை பாடி பறந்தாய் நீயே. பேரின்ப மோட்ச வீட்டில் கருணையாம் இறைவன் மடியில் இன்பமாய் வாழும் உனக்கு இனி உலகத்தின் துன்பமே இல்லை. பூமியில் பூக்கள் பூக்கின்ற என் இதயம் வாழ்ந்திடுமே. எங்கள் இதயம் வாழ்ந்திடுமே. அன்பை சொல்லி வாழ்ந்த பூவே, அன்பை பாடி பறந்தாய் நீயே. பெற்றவரின் புகழ் மகனே, எல்லோரும் பெரியவரே,
என் வாழ்க்கை மாறிடுமே, எங்கள் வாழ்க்கை மாறிடுமே. அன்பை சொல்லி வாழ்ந்த பூவே, அன்பை பாடி பறந்தாய் நீயே. அன்பை சொல்லி வாழ்ந்த பூவே, அன்பை பாடி பறந்தாய் நீயே. இயேசு ராஜா செல்ல மகனாய் உம்மப்பாவோடு மோட்சம் கலந்தாய். இயேசு ராஜா செல்ல மகனாய் உம்மப்பாவோடு மோட்சம் கலந்தாய். அன்பை சொல்லி வாழ்ந்த பூவே, அன்பை பாடி பறந்தாய் நீயே. Thank you.